హరే కృష్ణ. ప్రభు వినిపిస్తలేదా? వినిపిస్తుంది ప్రభు. ఇప్పుడు వినిపిస్తుంది ప్రభు. వినిపిస్తుంది ప్రభు. హరే కృష్ణ. వాయిస్ ఇస్ వెరీ క్లియర్. నమో భగవతే వాసుదేవాయ. ఓం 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 నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఈరోజు మనము శ్రీమద్ భాగవతం 4వ స్కందంలోని 8వ అధ్యాయంలో 24వ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ వస్తుంది కదా? వచ్చింది ప్రభు. అలాగే నా వాయిస్ ఓకేనా ప్రభు? క్లియర్ గానే ఉంది కదా? బాగుంది ప్రభు, క్లియర్ గా ఉంది ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 24వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. ఏవం సంజల్పితం మాతుః. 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 ఆకర్ణ్యార్థాగమం వచః. ఆకర్ణ్యార్థాగమం వచః. ఆకర్ణ్యార్థాగమం వచః. ఆకర్ణ్యార్థాగమం వచః. ఆకర్ణ్యార్థాగమం వచః. తం నియామ్యాత్మానమాత్మనం.
తం నియామ్యాత్మానాత్మానం సంనియమ్యాత్మానాత్మానం సంనియమ్యాత్మానాత్మానం నిత్యక్రామపితుపురాత్ నిశ్చక్రామపితుపురాత్ నిత్యక్రామపితుపురాత్ నిశ్చక్రామపితుపురాత్ నిత్యక్రామపితుపురాత్ నిశ్చక్రామపితుపురాత్ మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతురాకర్ణ్యార్ధాగమం వచః ఏవం సంజల్పితం మాతురాకర్ణ్యార్ధాగమం వచః ఏవం సంకల్పితం మాతు ఆకర్ణ్యాం వచః తం నియమ్యాత్మానాత్మానం నిశ్చక్రామపితుపురాత్ సంనియమ్యాత్మానం నిశ్చక్రామపితుపురాత్ సంనియమ్యాత్మనాత్మానం నిత్యక్రామపితుపురాత్ సంనియమ్యాత్మానపితుపురాత్ హరే కృష్ణ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతురాకర్ణ్యార్ధాగమం వచః సంనియమ్యాత్మనాత్మానం నిత్యక్రామపితుపురాత్ మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుగా హరే కృష్ణ. నిన్న చెప్పని వాళ్ళు ఎక్కువగా ఫస్ట్ హ్యాండ్ రైజ్ చేయండి, తర్వాత చూద్దాం మిగతా వాళ్ళు. నిన్న మొన్న చెప్పని వాళ్ళు వీటి ఫస్ట్. హరే కృష్ణ. వసంతబాయి మాతాజీ, లక్ష్మీ మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ. వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థగమం వచః సంయమాత్మాత్మానం నిత్యక్రామపితుపురాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సిహెచ్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఏవం మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతు ఆకర్ణ్య అర్ధ అగం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రమపితుః పురాత్. హరే కృష్ణ. రామాంజని మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ నమస్కారములు. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామపితుః పురాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మనాత్మానం నిత్యక్రామపితుః పురాత్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ.
బాల సరస్వతి మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రే ఉవాచ ఏవం సంజల్పి మాతుః ఆఘాన్యాధాగమనం వచః సంయమాత్మానాత్మనం నిత్యకరమా పితుః పురాత్. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మానాత్మానం నిశ్చక్రామ పితుః పురాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఇంకా చదువు బాపిరెడ్డి ప్రభు. ముందు హ్యాండ్ రైజ్ చేసి. హరే కృష్ణ. ఇంకెవరిని చదువుతారా? హ్యాండ్ రైజ్ చేయి. విశాలవతి మాత అన్మ్యూట్ చేసి. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతురాకర్ణ్యార్థాగమం వచః సంనియం ఆత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. శశికళ మాతాజీ, శ్రీనివాస సేవిక మాత. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతు ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మానాత్మానం నిశ్చక్రామ పితుః పురాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతురాకర్ణ్యార్థగమం మాతురాకర్ణ్యార్థగమం త్వచః సంనియమ్యాత్మానాత్మానం నిశ్చక్రామ పితుః పురాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, చంద్రవతి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. సూర్యప్రకాశ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మానాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతుః ఆకర్ణ్యార్థగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. మైత్రేయ ఉవాచ ఏవం సంకల్పితం మాతురాకర్ణ్యార్థగమం వచః సంనియమ్యాత్మనాత్మానం నిశ్చక్రామ పితుః పురాత్. హరే కృష్ణ. కోటేశ్వరి మాతాజీ. కోటేశ్వరి మాతాజీ. కోటేశ్వరి మాతాజీ. హరే కృష్ణ. ఓకే ప్రభు. లేదు ప్రభు, అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ చూద్దాము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. ఏవం ఆ విధముగా సంజల్పితం
పలికిన తనతో పలికిన తనతో పలికిన మాతుహు మాతుహు తల్లి యొక్క తల్లి యొక్క ఆకర్ణ్య ఆకర్ణ్య విని విని అర్ధ ఆగమము అర్థాగమం అర్ధయుక్తము లఘు అర్థయుక్తము వచః వచః వాక్కులను వాక్కులను సంనియమ్య నియమించి నియమించి ఆత్మనా మనస్సుచే ఆత్మానం తనను నిత్యక్రామ వెడలను పితుహు తండ్రి యొక్క పురాత్ గృహము నుండి హరే కృష్ణ భావం మైత్రేయుడు పలికెను తల్లి వసగిన ఉపదేశము నిజముగా తన వాంఛితమును పూర్ణము కావించుటకే అయినందున ధ్రువుడు ఆలోచన కావించి బుద్ధితోను స్థిర నిశ్చయముతోను తండ్రి గృహమును వీడెను హరే కృష్ణ భాష్యము సవతి తల్లి అవమానించుటయు మరియు తండ్రి ఆ విషయమున ఎటువంటి చర్య తీసుకొనకపోవుటయు గాంచి సునీతి ధ్రువుడు ఇరువురును దుఃఖాక్రాంతులైరి. కాని కేవలము దుఃఖించుట నిరర్ధకమైనది. మనుజుడు తన దుఃఖ నివృత్తికి మార్గమును కనుగొనవలెను. కనుకనే దేవదేవుని పాదపద్మములను ఆశ్రయించవలెనని వారిరువురు నిశ్చయించుకొనిరి. సమస్త భౌతిక క్లేశములకు అదియే ఏకైక పరిష్కారము. ధ్రువుడు భగవదన్వేషణకై తండ్రి పురమును వీడి ఏకాంత ప్రదేశమునకు పోయెనని ఈ సందర్భమున సూచితమైనది. ఎవరేని మనశ్శాంతిని వాంఛించినచో గృహ కల్మషము నుండి బయటపడి అరణ్యమునకేగి శ్రీహరిని ఆశ్రయించవలనని భక్త ప్రహ్లాదుడు ఉపదేశించెను. గౌడీయ వైష్ణవులకు ఆ అరణ్యము బృందారణ్యమే, అంటే బృందావనము. బృందావనేశ్వరి అగు శ్రీ రాధారాణి ఆశ్రయమున బృందావనమునందు చేరినచో మనుజుని జీవన క్లేశములన్నీయును సులభంగా పరిష్కారము కాగలవు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ప్రభు క్లియర్ గానే ఉంది కదా వాయిస్? yes ప్రభుజీ. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ.
नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతంలోని 4వ స్కందములోని 8వ అధ్యాయము అయినటువంటి భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనున్నది ఈ అధ్యాయము. సో ఈ అధ్యాయంకి సరైనటువంటిది ఈరోజు ఈ శ్లోకంలో అతడు అరణ్యమునకు వెడులుట అనేటువంటి పదము ఉపయోగించబడింది. సో పూర్వము మనం చూసినటువంటి అంశాలలో తన పినతల్లి అవమానించిన కారణంగాను సవతి తల్లి అవమానించడము, ఆ సందర్భంలో తన తండ్రి ఏమీ కూడా మాట్లాడకుండా ఆమె ఏం మాట్లాడిందో ఆ మాటలకు తాను మౌనం వహించి ఉన్నాడు. సో ఆ అంశము ధ్రువుడిని తన తల్లి అయినటువంటి సునీతిని ఇద్దరిని కూడా దుఃఖానికి గురి చేసినటువంటి అంశం. అయినప్పటికీ కూడా ఆ దుఃఖం నుండి బయటపడినటువంటి తన తల్లి సునీతి ధ్రువుడికి సరైనటువంటి మార్గనిర్దేశకం చేసినటువంటిది నిన్నటి మన శ్లోకంలో చూసినట్టు. ఆమె అంటుంది, ఇక కుమార ధ్రువ, ఆ పద్మదళ నేత్రుడైనటువంటి భగవానుడు తప్ప మన ఈ దుఃఖాలను శమింప చెయ్యగలిగేటువంటి వాడు ఇంకెవరునూ లేడు. సో ఎందుకంటే బ్రహ్మాది దేవతలు లక్ష్మీదేవుని ప్రసన్నురాలుని చేసుకొన కోరుతూ ఉంటే మరి ఆ లక్ష్మీమాత మాత్రము నిరంతరము ఆ పద్మపాణి అయినటువంటి ఆవిడ ఎల్లప్పుడూ ఆ దేవదేవుని యొక్క పాద పద్మ సేవలోనే సంసిద్ధురాలై ఉంటూ ఉంటుంది. ఆయన యొక్క పాదాలను వీడకుండా ఆయన పాద పద్మాలతోనే ఎప్పుడు నిరంతరము పొంది ఉంటూ ఉంటుంది. కనుక మరి ఆ భగవంతుణ్ణి ఆశ్రయించినట్లయితే, ఎందుకంటే ఆ భగవంతుని యొక్క భౌతికమైనటువంటి సంపత్తులన్నీ కూడా, ఎందుకంటే ఆ భగవంతునికి అనేకమైనటువంటి శక్తులు, ఆ వివిధ శక్తులన్నీ కూడా నియంత్రించబడేటువంటి వాటిలో ముఖ్యంగా ఆ సంపదలకు సంబంధించి ఆ లక్ష్మీమాత ద్వారానే నియంత్రించబడుతున్నాయి. కనుకనే భౌతిక సంపత్తులను వాంఛించేటువంటి వారందరూ కూడా ఆ లక్ష్మీమాత కోసం, కరుణ కోసం, కరుణా కటాక్షమును వాంఛించి ఎదురు చూస్తూ ఉంటే ఆవిడ మాత్రము ఆ భగవంతుని పాద పద్మాలనే ఆశ్రయించి ఉంటుంది. సో కనుక శ్రీకృష్ణ భగవానుల వారిని అర్చించినట్లయితే అప్రయత్నంగానే లక్ష్మీమాత యొక్క అనుగ్రహం పడుస్తుంది అని, అలాగే మరి ఆ దేవదేవుడు శివ విరించి అనుతం కనుక, అంటే ఆయన మరి ఆ బ్రహ్మ మరియు బ్రహ్మ మరియు శివులు కూడా ఆ నారాయణుడి పాద పద్మాలకు ఆశ్రయించే ఉంటారు. ఆయన ద్వారానే, ఆయనతోనే ఉంటూ ఉంటారు. కనుక ఆయన యొక్క నాభి నుండి వచ్చినటువంటి చతుర్ముఖ బ్రహ్మ అయినా, ఇక్కడ బ్రహ్ముడైన తర్వాత ఆ మహేశ్వరుడు, వాళ్ళందరూ కూడా ఆ భగవంతుడిని ఆశ్రయించే ఉంటారు. కనుక అందరి యొక్క అనుగ్రహం కూడా లభిస్తూ ఉంటుంది.
సో కనుక కృష్ణ భగవానుల వారిని ఆశ్రయించినటువంటి వారు అన్ని రకాలైనటువంటి ఫలాలను పొందుతూ ఉంటారు అనేటువంటిది మనం చూసినటువంటిది. సో ఈ విధంగా వారి ఇరువురి మధ్య జరిగినటువంటి సంభాషణను వివరించిన తదుపరి మైత్రేయుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నాడు. మైత్రేయుడు మైత్రేయ ఉవాచ ఏవం సంజల్పితం మాతు ఆకర్ణ్యార్థాగమం వచః సంనియమ్యాత్మ ఆత్మానం నిత్యక్రామ పితు పురాత్. సో మైత్రేయ ముని ఇంకా చెప్తూ ఉన్నారు, ఏవం సంజల్పితం మాతుః, తన తల్లి అయినటువంటి సునీతి ఆ విధంగా తనతో పలికినటువంటి ఆ మాటలను ఆకర్ణ్యార్థాగమం వచః. సో తన తల్లి ఏదైతే తనతో పలికినదో ఆ ఆకర్ణ్య అర్ధ ఆగమం, ఆ మాటలన్నిటిని విని వాటన్నిటినీ కూడా వచః వాక్కులను అర్థవంతంగా ఆయన అర్థం చేసుకొని సంనియమ్యాత్మ ఆత్మానం తనను ఇక్కడ తన యొక్క మనసు చేత నియంత్రించుకొని, ఎందుకంటే దుఃఖ భారంలో ఉన్నటువంటి వాడు, దుఃఖ శోకం లో ఉన్నటువంటి వాడు కదా, మరి ఆ దుఃఖం నుండి తాను బయటపడి తనను తన యొక్క మనసు చేత నియంత్రించుకొని నిత్యక్రామ పితు పురాత్ గృహము నుండి, ఎవరి గృహము నుండి? తన తండ్రి గృహంలో నివసిస్తూ ఉన్నాడు కదా. ఇక్కడ చెప్తున్నారు తను తన తండ్రి యొక్క ఇంట్లో ఉంటూ ఉన్నాడు కనుక తన తండ్రి గృహము నుండి వెడలడానికి అతడు వెడిలినడు అని చెప్తున్నారు. అంటే గృహాన్ని వీడాడయ్యా అంటూ ఆ మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశం. సో మైత్రేయుడు చెప్పినటువంటి తన తల్లి అయినటువంటి సునీతి ఉపదేశించినటువంటి ఆ మాటలన్నీ కూడా, వాక్కులు నిజంగా తన వాంఛించినటువంటి తాను ఏదైతే అనుకుంటున్నాడో తన తండ్రి యొక్క సింహాసనాన్ని అధిష్ఠించాలని కానీ, తన తండ్రి ఒడిలో ఉండాలి అనేటువంటి ఇవన్నీ కూడా పూర్ణం కావించడానికి తన తల్లి చెప్పినటువంటి మాటలు, వచనములు మరి వాంఛితమైనవే, సరైనటువంటివే కనుక వాటిని ఆ విధంగా అర్థం చేసుకొని ఆ ధ్రువుడు మనసుతో ఆలోచించి ఒక స్థిరమైనటువంటి నిశ్చయాన్ని తీసుకున్నాడట. ఆ స్థిర నిశ్చయాన్ని తీసుకున్నటువంటి ఆ ధ్రువుడు ఆ గృహాన్ని వీడి వెళ్ళిపోయాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. అయితే శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం ఒకసారి చూసినట్లయితే ఈ శ్లోకంలో సవతి తల్లి అవమానించుటయు మరియు తండ్రి ఆ విషయమున ఎటువంటి, ఎందుకంటే తన తండ్రి ఎదురుగానే తన సవతి తల్లి ధ్రువుణ్ణి ఘోరంగా అవమానించినటువంటిది. ఎందుకంటే నీవు నా గర్భమున జన్మించినటువంటి ఉత్తముడులాగా తన తండ్రి యొక్క ఒడిలో ఆడుకోవాలన్నా, లేదా తన యొక్క తండ్రి సింహాసనం అంటే రాజ్యానికి అధిపతి కావాలన్నా ముందుగా నీవు నా యొక్క గర్భంలో జన్మించాలి. కనుక నీవు వేరొక స్త్రీ గర్భంలో జన్మించి ఉన్నావు కనుక నీకు ఆ అర్హత లేదు అంటూ ఆమె అవమానించింది. ఆ అవమానం తనకే కాదు తన తల్లికి కూడా జరిగినటువంటిది ఇక్కడ. సో ఆ విధంగా తురిచి అవమానించబడము, ఆ అవమానిస్తూ ఉంటే తండ్రి ఎదురుగా ఉండి కూడా ఏవి చర్య తీసుకోకపోవడము తన తల్లి అయినటువంటి సునీతిని మరియు ధ్రువుడిని ఇద్దరు కూడా మొదట చాలా బాధతో దుఃఖానికి గురి అయినటువంటి విషయం.
సో మరి ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి అంశం మనకేదైనా దుఃఖం కలిగినప్పుడు ఆ దుఃఖంలో అలా ఉండిపోవడమే సరైనటువంటి మార్గము కాదు అనేటువంటిది ఇక్కడ ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినటువంటి. అతడు తన మనసును స్థిరపరచుకొని ఏ మార్గాన్ని అనుసరిస్తే తాను అనుకున్నవన్నీ నెరవేరుతాయో తన తల్లి ద్వారా విని అతడు దానిని నెరవేర్చుకోవడానికి బయలుదేరినటువంటి విషయము ఇక్కడ చెప్పబడుతుంది. సో కనుక మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశం ఏంటంటే, ఈ దుఃఖం కలిగినప్పుడు మనం కేవలం దుఃఖించటం అనేటువంటిది నిరర్ధకమైనది, ఎటువంటి అర్థవంతము లేనటువంటి. కనుక మరి ఏం చేయాలి? ఆ దుఃఖం నుండి బయటపడేటువంటి మార్గాన్ని కనుగొనాలి. సో ఇక్కడ వాళ్ళు దుఃఖం నుండి బయటపడడానికి వాళ్ళు ఆలోచించినటువంటి విషయం ఏంటంటే భక్తి. కనుకనే ఆ దేవదేవుని యొక్క పాద పద్మాలను ఆశ్రయించాలి అని వారు నిశ్చయించుకున్నటువంటిది. అంటే సునీతి తన పుత్రుడికి బోధించినటువంటిది ఆ భగవంతుని యొక్క పాద పద్మాలని ఆశ్రయించమని చెప్పింది. ఎందుకంటే ఆ భగవంతుని యొక్క పాద పద్మాలను ఆశ్రయించడమే సమస్త భౌతిక క్లేశములకు ఒకే ఒక్క పరిష్కారము, మరొక మార్గం లేదు అని చెప్తున్నారు. ఏకైక పరిష్కారము అదే ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించడము తప్ప అన్య మార్గము లేదు అనేటువంటిది ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. మరి అలాంటి పరిస్థితులలో మనకి మరి ఏం చేయాలి? అక్కడే కూర్చొని, ఎందుకంటే అక్కడ కూర్చొని ఉంటే ఆ గృహంలోనే అక్కడే ఉంటే అది సరైన విధానంలో భగవంతునితో తనకి ప్రశాంతమైనటువంటి వాతావరణము ఉండదు. ఒక రకంగా చెప్పాలంటే నిరంతరము తన సవతి తల్లిని చూస్తూ అంటే ఆమె అన్న మాటలే గుర్తు వస్తూ ఉంటుంటాయి. తండ్రిని చూడగానే తన తండ్రి మౌనంగా వహించి తన తల్లికి, సవతి తల్లికి వంత పలికినట్లుగా ఉన్నటువంటి విషయమే గుర్తుకొస్తూ ఉంటుంది వాళ్ళని చూస్తూ అక్కడే ఉంటే. సో ఇంతకుముందు సతీదేవి విషయంలో కూడా అదే చెప్పినటువంటిది. తన భర్తను అవమానించినటువంటి తండ్రి ఇచ్చిన ఈ దేహాన్ని, ఎందుకంటే శివుడు దాక్షాయణి అని పిలిచినప్పుడు తన తండ్రే గుర్తొస్తాడు, తన తండ్రి జరిపినటువంటి అవమానము భర్తని గుర్తుకొస్తుందని చెప్పేసి ఆ దేహాన్ని త్యజించినటువంటిది మరి మనం అంతకుముందు చూసాం సతీదేవి విషయం. ఇక్కడ ధ్రువుడు ఏం చేస్తున్నాడు? అక్కడ నుండి వెళ్ళిపోతున్నాడు. సో ఆ ప్రాంతాన్ని వదిలి సో భగవంతుణ్ణి ఆశ్రయించడమే ఏకైక మార్గము, ఈ భౌతికమైనటువంటి క్లేశాలన్నిటినీ, దుఃఖాలన్నిటి నుండి కూడా బయటపడేటువంటి మార్గము అని నిశ్చయించుకొని ధ్రువుడు భగవంతుని యొక్క అన్వేషణకై తండ్రి యొక్క గృహాన్ని, ఆ తండ్రి యొక్క పురం, ఆ రాజ్యం ఏదైతే ఉందో, అంటే ఆ పురం ఉంటుంది కదా, ఆ రాజు అంతఃపురమో లేదా అక్కడ ఉండేటువంటి ఆ పురాన్ని వీడి అతడు ఏకాంత ప్రదేశానికి, అంటే సాధారణంగా పూర్వకాలంలో వానప్రస్థ వనాలకు వెళ్ళిపోయేటువంటి వారు కదా. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ధ్రువుడు భగవంతుని అన్వేషణ కావించాలి, ముందుగా భగవంతుణ్ణి ఆశ్రయించాలి, భగవంతుని యొక్క పూజలో నిమగ్నం అవ్వాలి అనేటువంటి నిర్ణయం తీసుకొని స్థిర నిశ్చయానికి వచ్చినటువంటి ఆ ధ్రువుడు భగవంతుని యొక్క అన్వేషణ కొరకై అతడు మరి తన తండ్రి యొక్క పురాన్ని వీడి ఏకాంత ప్రదేశమునకు వెళ్ళిపోయాడు అనేటువంటి వెడలెను అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నది. సో దాని కొరకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఎవరేని మనశ్శాంతిని వాంఛించినచో గృహ కల్మషముల నుండి బయటపడి అరణ్యమునకు ఏగి ఆ శ్రీహరిని ఆశ్రయించవలెనని మహాభక్తుడైనటువంటి ఆ ప్రహ్లాదుడు ఉపదేశించినటువంటి ఆ భాగవతంలో ఇవ్వబడినటువంటి ఆ సందేశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటిది. మరి పూర్వకాలంలో అంటే
ఆ మునులు అక్కడ ఉండేటువంటి పరిస్థితులు అవన్నీ కూడా వారు అరణ్యానికి ఏగి ఆ శ్రీహరిని ఆశ్రయించి తపస్సులు చేసి ఆ తపస్సు ద్వారా ఆ భగవంతుడిని శ్రీహరిని మెప్పించి ఆయన యొక్క అనుగ్రహమును పొందేటువంటి వారు. మరి ఇప్పుడున్నటువంటి ఈ పరిస్థితులలో మనకి ఆ అరణ్యాలకు ఏగి అలాంటి అరణ్యాలు కూడా ఇప్పుడు మనకి లేనటువంటి, కానీ ఈ భౌతిక జగత్తులో వైష్ణవులకు అంటే భక్తులకు, నాట్ ఓన్లీ ది కృష్ణ వైష్ణవ అంటే జనరల్గా భక్తులు ఎవరైనా కానీ, ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు గౌడీయ వైష్ణవులకు, ఇస్కాన్ మనం ఆచరించేటువంటి ఈ గౌడీయ వైష్ణవులకు మరి భక్త ప్రహ్లాదుడు అరణ్యానికి ఏగమన్నాడు కదా. మరి ఆ అరణ్యం ఏమిటి ఇప్పుడు అంటే ఆ బృందారణ్యము అంటూ చెప్తుంది. ఎందుకంటే ఆ బృందారణ్యంలో ఆ బృందావనేశ్వరి, ఆ బృందావనానికి అధిపతి ఇక్కడ ఆ బృందావనేశ్వరి అయినటువంటి శ్రీ రాధారాణి ఆశ్రయమున ఆ బృందావనమును చేరినచో మనిషి యొక్క జీవన క్లేశములన్నీ కూడా సులభంగానే పరిష్కరించగలవు. ఎందుకంటే రాధామాత, ఆ బృందావనేశ్వరి అయినటువంటి రాధామాత అనుగ్రహంతోనే భగవంతుడు ద్వారా మనము పొందగలిగేటువంటిది. సో కనుకనే మనకి గౌడీయ వైష్ణవ సాంప్రదాయంలో మరి ఆ భగవంతుడిని సులువుగా మనం చేరుకోవాలంటే మనకున్నటువంటి ఏకైక మార్గము ఆ బృందారణ్యము, అదే బృందావనము అంటూ చెప్తున్నట్టు. సో శ్రీల ప్రభుపాదులు వారు చెప్పడంతో పాటు మనకి రూపగోస్వాముల వారు బృందావనం యొక్క గొప్పతనాన్ని, ఆ బృందావనాన్ని చేరితే జీవన క్లేశాలన్నీ కూడా సులభంగానే తొలగిపోతాయి అనేటువంటి విషయాన్ని మనకి చెప్పబడినటువంటి అంశము. ఎందుకంటే మరి ఆ బృందారణ్యాన్ని గురించి ఉపదేశ అమృతంలో మనకి ఆ భాగవతం యొక్క సారాంశంగా చెప్పబడేటువంటి ఆ దాంట్లో ఒక శ్లోకాన్ని తన యొక్క ఉపదేశ అమృతము అనేటువంటి గ్రంథంలో రాస్తారు. ఇవన్నీ కూడా ఆ ప్రామాణికమైనటువంటి ఆచార్యులు, వైష్ణవ ఆచార్యులైనటువంటి వారు మనకి చైతన్య మహాప్రభువుల వారి యొక్క బోధనల ఆధారంగానే చెప్పబడినవి. అంటే ఇవన్నీ కూడా ప్రామాణికమైనటువంటి. సో అందుకే మనకి ఆ ఉపదేశ అమృతంలో శ్లోకాన్ని చెప్పబడింది. ఇంతకుముందు కూడా ఒకసారి చర్చించు, ఎన్నిసార్లు విన్నా దాని గురించి. వైకుంఠా జనితో వరా మధుపురి తత్రాపి రాసోత్సవాద్ వృందారణ్యముదార పాని తపనీతో గోవర్ధనో హ్యాదికః రాధాకుండమిహాపి గోకులపతే భ్రామే మామృతా ప్లావనాత్ కుర్యాదస్య విరాజతో గిరితటే సేవాం వివేకీనః. సో మరి ఆ అద్భుతమైనటువంటి శ్లోకం. ఎందుకంటే శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క సాంప్రదాయంలోని గౌడీయ వైష్ణవ తత్వంలో అత్యంత ప్రాధాన్యత కలిగినటువంటి, ఎందుకంటే మొత్తం భక్తి సారాన్ని ఉపదేశామృతంలో మనకి 11 శ్లోకాలలో మరి రూపగోస్వాములు వారు ఇచ్చినటువంటిది. ఆయన చెప్తారు, వైకుంఠాత్ జనితా వరామదిపురి. సో ఆ వైకుంఠం కన్నా గొప్పది మధుపురి, మధుర అని చెప్తుంటారు. ఎందుకంటే అది కృష్ణుని అవతార స్థలం. వైకుంఠ జనిత, వైకుంఠం అంటే భగవంతునితో సంబంధం కలిగినటువంటి ప్రదేశం కనుక ఆ వైకుంఠ జనితో మధుపురి అంటే
వైకుంఠ లోకంలోని దివ్య శక్తుల చేత సృష్టించబడినటువంటి పవిత్రమైన మధురా నగరము అని చెప్పబడుతుంది. సో కాబట్టి వైకుంఠము నుండి ఉద్భవించినది, లేదా ఆ వైకుంఠంతో సంబంధం ఏంటి? మరి వైకుంఠంతో సంబంధం ఆ వైకుంఠాధిపతి అయినటువంటి సాక్షాత్తు కృష్ణ భగవానుడు వచ్చి ఉన్నటువంటి ప్రదేశం కదా. సో కనుక అది మధురాపురి కేవలము భౌతిక స్థలం మాత్రమే కాదు అని చెప్తుంటారు. అది ఆ భగవంతుని యొక్క లీలా భూమి. దానిలో భక్తి, ప్రేమ, మాధుర్యపరమైనటువంటివన్నీ కూడా విరజిల్లేటువంటి ప్రదేశంగా చెప్పబడుతుంది. ఆ వైకుంఠం ఏదైతే ఉందో అక్కడ ఉండేటువంటి అన్ని తత్వాలు ఉన్నటువంటి ప్రదేశంగా చెప్పబడేటువంటి. సో ఆ మధురాపురి మనకి శ్రీమద్ భాగవతంలో మధురాపురి పుణ్యమయమైనటువంటి ప్రదేశము, మోక్షదాయిని అయినటువంటి ప్రదేశము, భగవద్భక్తిని ప్రబోధిగా వివరించబడినటువంటిది. సో ఇది భూమిపై ఉన్నప్పటికీ కూడా అది వైకుంఠంతో, ఆ స్ఫూర్తి వైకుంఠంతో సమానమని, ఇంకా కొంచెం ఎక్కువే అని చెప్పబడుతుంది. అందుకే మనకి సాధారణంగా వైకుంఠ సమ మధుర అని చెప్పుకుంటారు. ఆ వైకుంఠాన్ని మనం ఎక్కడో అక్కడ ఆధ్యాత్మిక లోకాల్లో ఈ భౌతిక దేహంలో ఉన్నప్పుడు చూడలేము, కానీ మధురను చూడవచ్చు. అందుకే ఆ వైకుంఠాన్ని చూడాలంటే మధురకు వెళ్ళమని చెప్తారు. మధుర, అందుకే ఆయన మనకి ఆ విధంగా రూపగోస్వాముల వారు మనకి వివరించినటువంటి అంశము. అలాగే ఇంకా చెప్తున్నారు మరి ఆ వృందావన అరణ్యం గురించి, అంతే కదా. ఇప్పుడున్నటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తున్నటువంటి, ఇప్పుడు మనము ఆ అరణ్యాలకేగి మరి ఆ శ్రీహరిని ఆశ్రయించడం సాధ్యం కాదు కనుక మరి రూపగోస్వాములు వారు చెప్పినట్లుగా తత్రాపి రాసోత్సవాత్ వృందారణ్యం అధికం. సో వైకుంఠం కంటే మధుర ఆ కృష్ణుని అవతార స్థలము కనుక ఉన్నతమైందని చెప్పారు. మరి మధుర కన్నా కూడా వృందావనము అధికమైనది అని చెప్తున్నారు. ఎందుకంటే అక్కడ ఆ భగవంతుని యొక్క రాసలీలల ప్రదేశము కనుక, అంటే ఆయన నడయాడినటువంటి ఆ ప్రదేశము, అక్కడే ఆయన యొక్క లీలలన్నీ కూడా బాల్య లీలలు, అన్ని లీలలన్నీ జరిపినటువంటి ఎంతో అద్భుతమైనటువంటి లీలలు జరిపినటువంటి ప్రదేశం కనుక ఆ వృందారణ్యం. తత్రాపి రాసోత్సవాత్ వృందారణ్యం అధికం కనుక ఆ వృందారణ్యము అనేటువంటిది అక్కడ ఆ భగవంతుని యొక్క రాసలీలల కారణంగా, అంటే ఆయన యొక్క బాల్య లీలలు, అన్ని లీలలు జరిపినటువంటి. మొన్నటిదాకా మనము మాసం జరుపుకున్నాం, దామోదర మాసం కదా. సో దామోదర లీల ఎంతో అద్భుతమైనటువంటి లీల, దామోదర లీల కూడా అక్కడ జరిగింది. ఇంకా దాంతో అది ఒకటి. సో అలా ఉన్నటువంటిది కనుక ఆ మధుర కన్నా కూడా వృందావనము ఇంకా అధికమైనది అని చెప్తున్నారు. కారణం ఏంటంటే ఆ భగవంతుని యొక్క లీలలకు స్థానమైనటువంటిది అది. ఇంకా రూపగోస్వాముల వారు చెప్పినట్టు ఉదార పానిత పనీత గోవర్ధన అధిక. మధుర కంటే వృందారణ్యం గొప్పదిగా చెప్పి, బృందావనం కంటే కూడా ఇంకా ఉదార పానిత పనీత గోవర్ధన అధిక. ఆ వృందావనం కంటే కూడా గోవర్ధన పర్వతము ఉత్తమమైనది. ఎందుకంటే శ్రీకృష్ణుడు తన కరుణతో దానిని ఎత్తి ఆ జనులందరినీ, తన భక్తులందరినీ రక్షించుకున్నటువంటి. సో దానికి మొన్న చూసాం ఆ లీల, గోవర్ధన లీల. అది భక్తుల యొక్క వాంఛితము, తర్వాత అక్కడ ఉన్నటువంటి తన భక్తుడైనటువంటి ఇంద్రుడికి గుణపాఠం చెప్పడము, అలాగే తన భక్తుల కోరిక ఆయనతో కలిసి ఉండాలి అనేటువంటి భావన, ఇవన్నీ కలిసి ఆ గోవర్ధనం, బృందావనం కన్నా గోవర్ధన పర్వతం ఉత్తమమైనది. ఎందుకంటే అతడు తన కరుణతో దానిని చేతితో ఎత్తి
రక్షించినటువంటి ఆ జనులను భక్తులను రక్షించుకున్నటువంటి ఆ పర్వతాన్ని తన చేతుల పైన ఆ పర్వతానికి కూడా చెప్పాం, దానికి రామావతారంలో ఆయన ఉండగా నా పాదాలు కాదు నా చేతుల చేత ఎత్తి ఉంచుతాను అని చెప్పినటువంటి దాన్ని కూడా మనం లీలలో చెప్తాం. మరి ఇంకా మనకి ఆ బృందావనానికి వెళ్తే ఇహాపి రాధా కుండం అధికతరం. సో కానీ ఆ గోవర్ధనం కన్నా కూడా మధుర కంటే బృందావనం, బృందావనం కంటే గోవర్ధనం, గోవర్ధనం కంటే రాధాకుండం ఇంకా శ్రేష్టమైనది అని చెప్పు. సో కనుక మనము ఆ బృందారణ్యానికి వెళ్తే ఎంత ఆ వైకుంఠ లోకాల కంటే కూడా మధురే గొప్పది అంటే దానికంటే ఇంకా చెప్తుంటే చూడండి ఎంత ఎంత ఉత్తమమైనటువంటి ఫలితాలను ఆ బృందావన యాత్ర ద్వారా మనం పొందవచ్చో తెలుసుకోవచ్చు కదా. సో కనుక ఇహాపి రాధాకుండం అధికతరం అని చెప్పబడ్డాడు. అంటే కానీ గోవర్ధనము కన్నా రాధాకుండం ఇంకా శ్రేష్టమైనది. ఎందుకంటే అక్కడ కృష్ణుడు తన ప్రియ రాధాదేవితో ప్రేమామృతము లీలమై ఉంటాడు అని చెప్తుంటారు. ఆయన ఇంకా ఇప్పటికీ కూడా శ్రీకృష్ణుడు ఆ రాధాకుండం చుట్టూ శుభ్రం చేస్తూ అక్కడే ఉంటారు అని చెప్పుకుంటుంటారు. సో కాబట్టి రాధాకుండం దగ్గరకు వెళ్తే అక్కడ సాక్షాత్తు రాధామాత ఆ కృష్ణుడు సాంగత్యంలో ఉన్నట్లు ఉండటమే అవుతూ ఉంటుంది. అక్కడ ఇప్పటికీ నిరంతరము ఉన్నటువంటి, ఇంతకుముందు మధురైతే జన్మ తీసుకొని ఉన్నాడు అని చెప్తారు, బృందావనం లీలలు జరిపినటువంటిది, గోవర్ధనం ఎత్తి ఉన్నటువంటిది. కానీ రాధాకుండంలో మరి ఇంకా అక్కడ కృష్ణుడు నిరంతరము ఆ రాధాకుండం చుట్టూ ఉంటూ ఉంటాడు అని చెప్తుంటారు, శుభ్రం చేస్తూ అక్కడ ఉన్నారు అని చెప్పబడుతుంటుంది, గురువులు చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ శ్యామకుండ రాధాకుండం రెండు కూడా ఎంతో ఎంతో, ఎందుకంటే యుద్ధ రూపంలో ఉన్నటువంటి రాక్షసుని సంహరించి వచ్చినటువంటి బాలకృష్ణుణ్ణి చూసి గోపికలు దగ్గరికి రారు, రోజు కూడా వచ్చి తనతో కలిసి ఆడుకుంటూ ఎంతో లీలలు జరిపేటువంటి వాళ్ళు రాకపోవడం వల్ల కారణం ఏమిటి అని అడిగితే, నీవు రాక్షసుడే అయినప్పటికీ గోరూపంలో ఉన్నటువంటి ఆ రాక్షసుని సంహరించావు కనుక నువ్వు ఇప్పుడు అపరాధివయ్యావు, కనుక నీవు అన్ని పవిత్ర స్థలాల తీర్థాల్లో స్నానం చేసి రానంటే అప్పుడు ఆయన మరి అన్ని ఆయనలోనే ఉన్నటువంటివి కదా, ఆయన ఎక్కడికి వెళ్ళవలసినటువంటి అవసరం లేదు. అందుకే భగవద్గీతలో చెప్తారు, నాకు కావలసినది కానీ ఏదీ లేదు అని చెప్తుంటారు, అయినా నేను అన్నీ చేస్తూ ఉంటాను. అందుకే ఆయన పవిత్రీకరించబడవలసిన అవసరం లేదు. కానీ మనలాంటి అల్పజ్ఞులు అపవిత్రులైనటువంటి వారిని ఉద్ధరించడానికి ఆ లీలల్లో ఆ భగవంతుడు చేసినటువంటి. సో కనుక తాను ఎక్కడికి వెళ్ళవలసినటువంటి అవసరం లేదు కనుక అక్కడే తన వేణుగానంతో దాంతో ఆ వేణువుతో ఆ శ్యామకుండాన్ని తీశారని చెప్తారు. పిలిచి అన్ని పవిత్ర గంగా, యమున, సరస్వతి, తుంగభద్ర అన్ని నదులు కూడా మనకున్నటువంటి అన్నిటి యొక్క పవిత్ర జలాలని అందులో ఉంచాడు అని చెప్తుంటారు కదా. సో ఉంచిన తర్వాత మరి అది శ్యామకుండ, ఆయన స్నానం చేసి వస్తే తదుపరి ఆ రాధాకుండం, ఆ రాధారాణి మరియు గోపికలు వారంతా కూడా వారి యొక్క గాజులతో తీసినటువంటి ఇది అని చెప్తుంటారు. అది రాధాకుండం, దాంట్లో పవిత్ర జలాలతో కుండలతో తెచ్చి నింపుతూ ఉంటే
అప్పుడు కృష్ణ భగవానులు వారు చెప్తారట, ఈ వచ్చినటువంటి పవిత్ర జలాలన్నిటికీ రాధామాతని ఒప్పించుకొని మీరు కూడా అందులోకి వెళ్ళండి అంటే వెళ్ళినటువంటి తదుపరి ఆయన కూడా అందులోకి వాళ్ళు స్నానం చేస్తారు. అందులో ఆయన కూడా స్నానం చేసి నాకు ఈ రాధాకుండము రాధారాణి అంతటి ప్రేమ అని చెప్తారట. సో కనుక ఆయన అక్కడే ఉంటారు అని చెప్తుంటారు. అందుకే మనకి చివరిగా చెప్తారు రూప గోస్వాముల వారు, కుర్యాత్ అస్య విరాజతో గిరి తటే సేవాం వివేకి నరః. కాబట్టి మరి అంతటి పవిత్రమైనటువంటి ఆ రాధాకుండ తీరంలో ఏ వివేకవంతుడైనా ఏ భక్తుడైనా ఎలా భగవంతునికి సేవ చేయాలని అనుకోడు. కాబట్టి వివేకవంతుడనేటువంటి వాడు ఆ రాధాకుండం తీరంలోనే భగవంతునికి సేవ చేయాలని కోరుకుంటాడు అని చెప్పబడినటువంటిది మనకి ఇది. సో కనుక మనకి శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా ఈ కాలంలో ఇప్పుడున్నటువంటి మనకి గౌడీయ వైష్ణవ సాంప్రదాయంలోనూ ప్రతి భక్తుడికి ఆ బృందావనేశ్వరి రాధారాణి ఆశ్రయమైనటువంటి బృందావనమే మనకి వైకుంఠ లోకం. అక్కడికి చేరి మన యొక్క ఈ భౌతికమైనటువంటి క్లేశాలన్నింటినీ కూడా బయటపడేయమని విన్నపాలు చేసుకోవాలి భగవంతునికి బయట. అంతేకాని సంపదలు ఇవ్వమని కాదు. ఈ బంధనాల నుండి బయటపడడం అంటే ఈ జనన మరణాల నుండి బయటపడి, అందుకే భగవంతుడిని భక్తుడు ఎప్పుడు కూడా భౌతికమైనటువంటి సంపదలు కోరుకోరు, కానీ ఆధ్యాత్మికమైన సంపదలు కోరుకుంటారు నా భక్తులని చెప్పుకుంటారు భగవద్గీత. సో కనుక ఆ భగవంతుని పూజ విధానంలో ఈ సమస్త భౌతిక క్లేశాలు తొలగిపోవడమే కాకుండా సమస్తమైన భౌతిక సంపదలు వచ్చేస్తాయి. ఎందుకంటే ఆ భగవంతుడిని ఆశ్రయించే లక్ష్మీమాత కానీ రాధామాత వీళ్ళు శివుడు కానీ బ్రహ్మ కానీ ఉంటారు కనుక అందరి అనుగ్రహం లభిస్తూ ఉంటుంది. వీటన్నిటినీ మించి ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అవకాశం కూడా లభిస్తూ ఉంటుంది. కనుక ధ్రువుడు గృహాన్ని వీడి సరైనటువంటి నిర్ణయం తీసుకున్నాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో ఈ విషయాన్ని చూసిన నారదుడు ఆయనకి మరి రావడము, ఆయనకు ఉపదేశం చేయడము, అవన్నీ కూడా తదుపరి శ్లోకాలలో రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి